பண்றதுனே தெரியலையே, என்ன பண்றதுனே தெரியலையே. 30 கோடி இருக்கு, 30 கோடியை 100 கோடி ஆகணும்னா என்ன பண்ணலாம் என்ன பண்ணலாம் ஐடியா தோண மாட்டேங்குதுப்பா. சே, எவனோ ஐடியா இவனுன்னாடு, எவனோ ஒரு ஐடியா இச்சாடுண்டே பாகுண்டது. எவன் தான் இப்ப ஃபோன் பண்றான்? அன்னோன் நம்பரா? ஹலோ, அவனையா தில்ராமே மாட்டாடுத்து? ஆமாயா, தில்ராம் தாயா பேசுறேன், சொல்லியா, சீக்கிரம் சொல்லி தொலை. எதி ஐடியா வந்தா? ஐடியா இருக்கா? 30 கோடி 100 கோடி ஆயிடுமா ராஜா? எக்கடனையா உன்னா இன்ன ரோஜுலு, எங்கய்யா இருந்த இத்தனை நாளா? சீக்கிரம் சீக்கிரம் ஐடியா சொல்லு, ஐடியா சொல்லு. என்னது, சினிமா எடுத்தா 30 கோடி 100 கோடி ஆயிடுமா? டாக்ஸ் கட்டவேணாமா? ஆஹா, என்னய்யா இவ்வளோ நல்ல ஐடியா கொடுத்துட்டு எங்கேயா இருக்க நீ? வெய் வெய் வெய், ஃபோனை வெய், ஃபோனை வெய் ராஜா, ஃபோனை வெய். ஐடியா இச்சாடு, சினிமா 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 எடுக்கணும்னா ஹீரோ ஹீரோயின் டைரக்டர் மியூசிக் டைரக்டர் காமெடின்னு ஸ்டண்ட் மாஸ்டர், இது யாருமே நம்மளுக்கு தெரியாது. நம்மளுக்கு தெரிஞ்சதெல்லாம் மிஞ்சி மிஞ்சி போனால் யூடியூப்லேருந்து காப்பி தான் அடிக்க தெரியும். இது நம்ம கிளாஸ்ல எவ்வளோ கூட உண்டாடு கதா பிச்சனா கொடுக்கு. ஸ்டீவன் சேகர் மூவி தீர்த்தம் மூவி தீர்த்தம் செப்பி திருத்தாரே, அவனுக்கு ஃபோன் பண்ணும். ஹலோ ஹலோ ஹலோ, ரே ஸ்டீவன் சேகர். யா, கர ஸ்டீவன் சேகர் பீக்கிங். அவுட்ல அவர் பீக்கிங். ஏய், நீனேரா சென்னை நிஞ்சி தில்ராம் பேசுறேன். ஆ, தினேஷ் ராமா? ஏய், தில்ராம் பேசுறேன்டா. அரே ராமா, எல்லாம் நல்லா? ஏய், நீ பாவுனா நல்லா இருக்கேன்டா, நீ எப்படி இருக்க? நேனி குட் பாவா, ஹைதராபாத்ல சூப்பர் டைரக்டர் கம் ரைட்டர். சூப்பர் டைரக்டரா? ஓ, ஏய், நாத்தோ 30 கோடி இருக்குடா, நீ இமிடியேட்டா சென்னை வந்தேனா ஒரு மூவி எடுத்து 100 கோடி ஆக்கணும்டா. அதே மூவியா? சூப்பர் மாமா குமாரதம் பிளாக்பஸ்டர் மூவி டீசர்தம். சரே, ஓகே, இமிடியேட்டா நான் சென்னை ஆவாலி, இப்போ இன்னிக்கே வரணும் சென்னைக்கு. நீ இப்படி அంటే ரே ரே, பொதுன ராஜமௌலி தோ பிரேக்ஃபாஸ்ட், ராகவேந்தர் ராவ் தோ லஞ்ச், பூரி தோ டின்னர். சரி, அவன்னி நீ கோசம் கேன்சல் చేసి ரே பொதுனே வச்சாசா. ரொம்ப சீன் போடுறானே. சரே, ஓகே, சரிடா, இமிடியேட்டா கரா, பை. ஓகே, ஓ வரணும் சொல்லிட்டாம்பா. வந்த உடனே படத்தை ஸ்டார்ட் பண்ண வேண்டியதுதான். 30 கோடி 100 கோடி ஆகும், தட் இஸ் आवर டார்கெட். ஹலோ, சென்னை சூப்பர்ரா சூப்பர்ரா சூப்பர்ரா. சரி சரி, நான் சொப்பேன் கதா, 30 கோடி உங்க சேத்துலோ, இமிடியேட் கா மூவி தியாலி. 30 கோட்ல எல்லாம் சம்பாதிச்சோ, ட்ரிக் சொப்பரா? ஏய், நீ நீதான் ஐடியா அடிக்கிற, நான் தான் ஐடியா சொத்தா ஏண்டி? சிவில் கான்ட்ராக்ட்லோ சென்னையில மொத்த டிரைனேஜ் பைப்புல மாறிச்சாரா, 130 கோட்ல வச்சிருந்தே. டிரைனேஜ் பம்புல மாறிச்சேனே 30 கோடிசா. 30 கோடி வస్తారా డ్రైనేజ్ పైపులు ఒదిలే. ఇప్పుడు మూవీ గురించి మాట్లాడు. ఇందాక ఇన్ని రోజులు హైదరాబాద్ లో ఏం పనిటిందా? హైదరాబాద్ లో ఏం చేస్తున్నావు తెలిస్తే అడగవలే. అయ్యో, అశ్వని దత్తుకు మనమే, పూరి జగన్నాథ్కు మనమే, రాఘవేంద్రరావుకు మనమే, రాజమౌళికి మనమే. మనమేనా? అబ్డినా మనమే అంటే బ్యాక్ బోన్. అయ్యో, ఎందుకు సినిమా తీయాలి, ఎలా సినిమా తీయాలి, ఎవరితో సినిమా తీయాలి, ఎంత సినిమా తీయాలి చూడరా, అందరూ నన్నే అడుగుతుంటారు. ఓ సరే, ఇందాక ఏం సినిమాలు తీసావు, ఎన్న పడ ఎడితే ఇతన్నాలని? ఏం సినిమాలు తీసావా? బాహుబలి, స్పైడర్, మగధీర, నాయేనా? యార పాత నాయ ఇద్ద తిట్రని? రే, నాయే అంటే తమిళ నాయ కాదురా, తెలుగులో నాయే అంటే ఇట్స్ మైండ్, ఆ స్టోరీస్ అన్ని మైండ్. అలానా? సరే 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 సరే, అయితే నువ్వు పెద్దవాడే. సరే, ఇప్పో மூவி எடுக்கிறதுக்கு உனக்கு ஹீரோ யாராச்சும் தெரியுமா? எவரான ஹீரோ தெரியுமா நீக்கு? ஹீரோ தெலுசா?
మామా నేను ఏ హీరోకి ఫోన్ చేసినా ఆ హీరో వచ్చి యాక్ట్ చేయాలి అంతే, అదే నా మాటే శాసనం. అయ్యో బాహుబలి డైలాగ్ అని మాట్లాడుతున్నాడు. అయితే నిజమే బాహుబలి పడ ఎత్తుపాను ఇంత మూంజ పాత ఎత్త మరి తెరల. బట్ ఇరుందాలం సరి నిన్నదా ఎంత పుత్తులో ఏ పాము ఉందో ఎవరికి తెలుసు, ట్రై చేసి చూస్తేనే తెలుస్తుంది. సరే అబ్బా ఎవడో వాడికి ఫోన్ చేసి కాల్ చెత్తి. వాడు లేదు లేదు, వాడి పేరేంటి మర్చిపోయా? షేకింగ్ స్టారా? వాడా మామ కాల్ చీటే కొడుకు మాటనేదా? షేకింగ్ స్టార్ మామా నేను ఫోన్ చేస్తే షేక్ అవ్వకుండా వచ్చి సినిమా చేస్తాడు, అప్పుడే ఫోన్ చేస్తా ఉండు. అయ్యో ఇవ్వ సెల్ ఫోన్ కే బిల్లు కట్టమాట. ఇవన్నా నా పుసుకు పూసుకుని ఫోన్ ఎత్తి హీరో ఫోన్ పండ్రానే ఇది ఆవర మరి తెరల. షేక్ దిల్ రామ్ అని చెప్పి చెన్నై నుంచి వచ్చారు మామా సినిమా చేద్దామని, యాక్ట్ చేయాలి. సరే ఓకేరా, మార్నింగ్ 5:30 ఎల్లి పోయి కలుద్దాం అవన్నీ. సినిమా హీరోస్ కి 5:30 అంటే మిడ్నైట్ అడో. మార్నింగ్ అంటే మినిమం 12:00 వెళ్దాం, కాల్ షీట్ సైన్ చేద్దాం. ఓకే 12:00 కానీ 2:00 వరకు ఏం పడలా. సరే ఐడియా, ఏయ్ 2:00 దాకా ఒక ప్రోగ్రామ్ ఉంది, వీడియో ప్రోగ్రామ్ చూసి తర్వాత వెళ్దాం హీరో కళ్యాణానికి. ఏం ప్రోగ్రామ్? అది ఏం ప్రోగ్రామ్? వీడియో చూసి తెలిసింది. ఇంకా ఎక్కడరా హీరో? హీరో బాబా కొంచెం టెన్షన్ ఉండాలి కదా మనకి, హీరో వెయిటింగ్ టెన్షన్. ఒక్కడ కూడా టైం కరాడబ్బా, టీక్యూ టైమ్ లో అంతే, ఎవరు టైం ఫాలో చేయరు. మన హీరోకి ఇంట్రొడక్షన్ సాంగ్ కావాలనుకుంటా రావటానికి. ఇంట్రొడక్షన్ సాంగ్ ఎంచో వెయిట్ చేయాలబ్బా. ఇది వెయ్యి వేరే, ఇంత పణం మూట వేరే నడువుల. శ్రీ సూర్య నారాయణ మెలుకో, శ్రీ సూర్య నారాయణ మెలుకో మెలుకో. ఎంగా వందానా ఈ సాంగ్ కి మన హీరో రాడప్ప, మన షేకింగ్ స్టార్ కి ఎలాంటి ఇంట్రొడక్షన్ కావాలి తెలుసా? ఇప్పుడు చూడు. అయ్యో ఎవరు వెంటనే లైట్ పెట్టండి. తంబి ఏం పేరు? శేఖర్. నైస్ శేఖర్, నైస్ శేఖర్, నైస్ శేఖర్. ఆనా ఎనకి ఇన్నోరు పేరు ఇరుకు. శేఖర్ స్టార్. మంచి శేఖర్, మంచి శేఖర్, దుబాయ్ శేఖర్. యా ప్లీజ్ డోంట్ స్టాప్. ఆగ ముడి 30 కోడి పోనా మార్ దాం పో. సూపర్ స్టార్ మాత్రప, మెగా స్టార్ మాత్రప, అల్టిమేట్ స్టార్ మాత్రప, పవర్ స్టార్ మాత్రప, లూస్ స్టార్ ఇదే ఇగిరు. షేకింగ్ స్టార్ పాత్రికే సినిమాకి డేట్స్ ఫుల్
I'm acting in Baahubali 3, you know. Para? Inna sir pesranga last 2 years neeku cinema le levu next 2 years cinema le raavu okay mooskone call sheet vaanga sir 30 crores back bank balance check pandiya yes okay fan nu vera solra ivlo aasapatti kekra yeah okay ki arrange ki panniya padam para sir మీ రేంజ్ కి తగ్గట్టు తెలుగు తమిళ బ్లాక్ బస్టర్ సార్ థియేటర్లు బద్దల్ బద్దల్ పడనా బద్దలం ఆమా పడం ఎడుకురేంట్రీంగ మూవీ ఇండస్ట్రీల నా పాతదే ఇల్లే ఉన్న సార్ లాస్ట్ వీక్ ఏ కదా సార్ సన్నీ లియోన్ పార్టీలో కలిసాం సన్నీ లియో ఓ సన్నీ లియోన్ ఆలానియే ఇద మిన్నడే சொல்லிக்க கூடாதானியே ஆமா இவ தம்பிங்க பா ப்ரொடியூசர் பா இவனை எங்கேயுமே பார்த்தது இல்லையே நானு புஷ்பா பாட்டியில பாத்துருக்கேன் இவன புஷ்பாவா அது யாராவது புஷ்பா அட பாவி புஷ்பாண்டா தமிழ்நாட்டுல காஜா அடிக்கிற பையன் கூட சொல்லுவான்டா அத போய் காஜா அடிக்கிற பையன் போய் கேள்ற ஓகே பாடம் ஓகே டைட்டில் என்ன வச்சிருக்க சார் டைட்டில் தன்னுக்கு சார் மீ டைட்டில் பேரு காக்ரோச் வாவ் காக்ரோச்சா சாய் அந்த ட்ரைனேஜ் கான்ட்ராக்ட்லயும் காக்ரோச் படம் கான்ட்ராக்ட்லயும் காக்ரோச் யோ டைரக்டர் இன்னையா பேர் இது மாமா தெலுங்கு சூப்பர் ஸ்டார் மகேஷ் ஸ்பைடர் அந்த இஸ்தே தெலுங்கு தமிழ்ல 100 க்ரோர்ஸ் ஓகே மன ஸ்டைலிஷ் ஸ்டார் காக்ரோச் அந்த 200 க்ரோர்ஸ் மினிமம் அது 100 க்ரோர்ஸ் ப்ராஃபிட் ரா இது 200 க்ரோர்ஸ் லாஸ் டேய் சினிமால கலெக்ஷன் டசன்ட் மேட்டர் மேன் ஹைப் தான் முக்கியம் ஆமா இவன் ஹைப் தான் முக்கியம் ஏன் பண்ண அப்படி பண்ண அவனுக்கு நீ என்ன பண்ற அந்த இன்ட்ரோ போஸ்டர்ல ஒரு 80 காக்ரோச் அப்படியே லெக்ஸ் ஷேக் பண்ற மாதிரி போடு 80 போட்டாதான் இவனுக்கு தெரியும் ஓகே டைட்டில் ஓகே மெயின் மேட்டருக்கு வர மாட்டேங்கறியே யாருப்பா ஹீரோயின் நம்பர் பாயிண்ட் ஆ ஹீரோயின் ஆ ஆ சார் த்ரிஷா நயன்தாரா ஓகே அப்படியே போ சரோஜா தேவி சாவித்ரி கண்ணம்மா அப்படியே போய சாவித்ரி ஒரு பெரிய எம்ஜிஆர் இவங்க சாவித்ரி ஒண்ணு கண்ணம்மாவா பாது ஃபேனு கவர்த்தப்படுறாங்க கண்ணம்மா ஃபேன் ஓகே லேட்டஸ்ட் ஐயா மீ டேஸ்ட் நாக்கு தெலுங்கு சார் ஓ தீபிகா ஓகே பர்ஃபெக்ட் இப்பதான் கரெக்டா வரான் தீபிகா படுக்கோன்னா நான் 30 கோடி அவ காஸ்டியூம்க்கே கொடுக்கணும்டா சார் தீபிகாக்கு காஸ்ட்யூம் அக்கர்லேஜ் சார் ப்ரோ அவசரம் இல்லடா அப்பனா ஓகே நமக்கு சரி ஷேக்கிங் ஸ்டார் தீபிகா காம்பினேஷனுக்கு ஸ்டோரியே தேவல்ல பட் யூ வில் ஹேவ் எ ஸ்டோரி ரைட் இவன் படத்துக்கு ஸ்டோரியே தேவல்ல சார் இல்லாட்டி ஸ்டோரி அசல் இந்தியன் சில்வர் ஸ்கிரீன் மீதே ராலேஜ் சார் தாட்ஸ் தன்னுக்கு வஸ்துனாய் சார் அடிச்சு ஊத்துறானே ஹீரோ வந்து ஒரு செப்பு குட்டுவார் மறுபடியும் செப்பா செருப்பு தைக்கிறவனா டேய் என்னடா ఇదండి సార్ ఎప్పుడు చూసినా హీరో మర్సిడీస్ బెంజ్ లో వస్తూ ఉంటాడు బెంజ్ బెంజ్ వద్దు ఆటో పోడు పోదాం 100 ఆటో పోడుకపా ఆమా ఇవి 100 లేయర్ 10 ఆటో పోడు పోదాం సరే ఎప్పుడు చూసినా పొద్దున హీరో 10 ఆటోలో వస్తూ ఉంటాడు వెనకాల విలన్ 10 ట్రైన్స్ లో చేంజ్ చేయి 10 ట్రైన్ కు మీ తాత ఇస్తాడు డబ్బులు రెండు ట్రైన్ పోడు సరే హీరో ముందు 10 ఆటో విలన్ వెనకాల రెండు ట్రైన్ చేంజ్ చేస్తడే తడే తడే ట్రైన్ గాల్లో ఎగురుతుంది అది సార్ హీరో ఇంట్రొడక్షన్ சரி ஆக்சன் சீக்வன்ஸ்லாம் விடு எனக்கும் தீபிகாவுக்கும் அந்த கெமிஸ்ட்ரி கெமிஸ்ட்ரி ஆஹா நெக்ஸ்ட் ஹீரோ டெம்பிள் கேல்தார் சார் ஹீரோயின் అలా நடந்துக்கிட்டு வந்துంది ஐசோ மீட் கட் చేస్తే ஹங்கேரி ஓகே சார் பெர்ஃபெக்ட் అవును ஓகே ஹங்கேரி போதே நான் தான் ஹங்கரியா தெரியنا ஹங்கேரியிலோ டான்ஸ் எனக்கால 100 டான்சர்ஸ் பேக்ரவுண்ட் அது கூட 100 ஆரா எందుకురా 20 பெட்டரா பாபு மினிமம் 80 ஓகே சார் 80 டான்சர்ஸ் பேக்ரவுண்ட் சரி மியூзик டைரக்டர் யார் பா ஆ மியூзик டைரக்டர் అంటే சார் மீ ரேஞ்சுக்கு தக்கட்டு ஒரு ஏஆர் ரஹ்மான் சூப்பரா ஆமாடா ஏஆர் ரஹ்மான் போட்டீங்கன்னா நான் நாம போடணும் போணும் ஏதோ அந்த சங்கீதஸ்ரீ பெருங்காயமாட்டாடு
ఓకే సార్ ఎస్ఎస్పి మన మ్యూజిక్ రెడీ ఎస్ఎస్పి ఇస్ ఇన్ పటాయా పటాయాకి మూడు టికెట్లు ఏంటి సార్ దీపికా పటాయా మెసేజ్ పన్న అవలో పటాయా ఎలా இருக்கాలా టికెట్ போட்டு அங்க போய் ஸ்டோரி டிஸ்கஷன் பண்ணோம் இவனுங்க பட்டாயா பட்டாயான்னு போறத பார்த்தா நமக்கு மசாஜ் பண்ணாம விட மாட்டானுங்க போல இருக்கு இவன் என்னடா எல்லா படத்துல வர கதைய சொல்றான் இவன் என்னடா சூப்பர் சூப்பர்ன்றான் இதுங்க ரெண்டுத்தையும் வச்சுன்னு எப்படிடா நம்ம படம் எடுக்கிறது ஐயோ ஒண்ணுமே ஓகே அவன் புலமி புலமி டிக்கெட்ட போடுவான் அதுக்கு முன்னாடி ஐ ஹேவ் டு ஃப்ரீ டிக்கெட்ஸ் ஃபார் எ ஷோ கேன் வி ஸ்டே தி ஷோ எஸ் சார் ஃப்ரீயா ஃப்ரீயா தான் கொடு டிக்கெட் தொல்ல எப்படி இருக்குமோ ஏய் டைரக்டர் ஏறா வாடனே டைம் கொஸ்டடா ராடா இருப்பா பட்டையா வந்ததுக்கு அருந்து இவன் வேலை வேலைன்னு சுத்திட்டு இருக்கான் நம்ம ஊரை என்ஜாய் பண்றதா இல்ல இவன் வேலையை பாத்துட்டு இருக்கிறதா ஆமா இவனுங்க பட்டாயா வந்தாங்களோ இல்லையோ நம்மள பட்டை கலப்ப மாட்டாங்க போல இருக்கு மியூசிக் டைரக்டர் வஸ்தாடு ஆகன் சார் கொஞ்சம் ரிலாக்ஸ் ஆகண்டி ஆகண்டி ஓ இவன் தான் மியூசிக் டைரக்டர் வணக்கம் சார் வணக்கம் வணக்கம் ఎప్పుడు ఇది కిట్టియో ట్యూన్ ఎలా ఉంది ఒరిజినల్ లో ఎలా ఉందో అలానే ఉంది నాన్ సెన్స్ ఆ ట్యూన్ ఏంటి ఈ ట్యూన్ ఏంటి ఆ రాగం ఏంటి ఈ రాగం ఏంటి ఆ టెంపో ఏంటి ఈ టెంపో ఏంటి ఎవడరా వీడు ఆ భాష ఏంటి ఈ భాష ఏంటి ఆ భాష హిందీ ఇది తెలుగు అంతే నోర్మై అవును ఆ పర్పులు ఇచ్చారు ఎవరా రొంబ ముఖ్యం ఇప్పుడు అవన్నీ మనకి ఎందుకు మాస్టర్ నెక్స్ట్ ఎవరు ప్రేమ కుట్టినామనా ప్రేమ ఇద్దామని யாரு எந்த ப்ளூ ஸ்டாரி ஒரு புருஷன் கால பிரேக் பண்றாங்க ஏமிட்டி சங்கதி சார் மீரு மா சினிமாக்கு மாஞ்சி டியூன் చేసి పెట్టాలి சார் டியூன் நேனா மீ சினிமாக்கா ஒகப்புடு నేను రెహమాన్ మరీనా బీచ్ లో వాక్ చేస్తుంటే ఆలలు ఆలలు అంతే రోజా ట్యూన్ వచ్చేసింది ఆ తర్వాత ఆ ఆస్కార్ వచ్చేసింది రోజాలు ఈ ట్యూన్ లేదు అంతకుముందు శంకరాభరణం సినిమా తీస్తున్నప్పుడు నేను మామ గోల్డెన్ బీచ్ లో సిట్టింగ్ వేసాం ఓ మామ కూడా మ్యూజిక్ డైరెక్టరా మామ అంటే మామ కాదయ్యా కేవి మహాదేవన్ చెప్తున్నాడు విశ్వనాథ్ గారి సంగతి మీకు తెలిసే కదా ఏది ఒక పట్టాను ఒప్పుకోడు ఇంతకీ ట్యూన్ దొరక్క నేను మామ వెయిట్ చేస్తుంటే ఒకసారి మామ అని ఆమె చూశాడు అంతే మామ ట్యూన్ దొరికేసింది మామ అని అన్నాను అంత ఈజీగా ట్యూన్ కట్టేవాళ్ళం సరే కేవీది కాకుండా నీ ట్యూన్ ఏమైనా ఉందా ఈ కేవీ మాధవన్ కట్టిన ట్యూన్ విను సామజవరగమనా సాధు సరసాబ్జ బాల కాలాతీత విఖ్యాత సామజవరగమనా మళ్ళీ కేవీ ట్యూన్ కోకుండా నీ ట్యూన్ ఎంత ఉంటే చెప్పవయ్యా నా ట్యూనా అలానా అయితే విను లడికి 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 నువ్వు తెచ్చిన వెదిలికి కిటికి లడికి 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 నువ్వు తెచ్చిన వెదిలికి కిటికి ఆ తడిక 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 అతడిక తడిక తడిక నువ్వు తెచ్చిన వెదిలికి చిలక అల్లడికి లడికి లడికి ఆ తడక తడిక తడక నువ్వు సొంతంగా లిరిక్ చేసి ట్యూన్ ఎప్పుడు వేస్తావో నన్ను ఎప్పుడు ఇంప్రెస్ చేస్తావో అప్పుదా ఉనికి ఆ మూవీలో ఛాన్స్ ఇలా సత్యమైన ఛాన్సే కదా ఉనికి సీన్ ఏనండి సార్ మన హీరో ఒక విలేజ్ లో అలా రోడ్డు మీద నడుచుకుంటూ వెళ్తుంటాడు ఆ సీన్ కి మీరు ఒక ఇంట్రొడక్షన్ ట్యూన్ ఇవ్వాలి ఏంటి నడుచుకుంటూ వెళ్తుంటాడా గాల్లో ఎగురుకుంటూ కాదు సర్లే అయినా ఇది విను తాగాలి తెలుగు గాలి తాగాలి తాగితే గతూ గాలి కపాలి
தலை பகிலி அனாலி தாகாலி. సొంతంగా ట్యూన్ అయిపోయావు నువ్వు. బై గాడ్స్ గ్రేస్ సొంత ట్యూన్లు ఎప్పుడో కట్టలేదు సార్, అంత అవసరం రాలేదు. అవసరం రాక కాదు, ఎవడు తీసుకోక. అసలు అప్పుడు నేను మ్యూజిక్ డైరెక్టర్ అవ్వకముందు ఒక మంచి బ్యూటిఫుల్ ట్యూన్ కట్టాను సార్, అది మీకు అంకితం చేస్తాను, పాట వినండి. వద్దంటే ఏమి రాకపోతాను, పొరగాడి గుడ్డు ఆడకి తీస్తానంటే రాకపోగా ఎక్కడిగా ముట్టముల పైలమే కరీంనగర్ జిల్లా గెరెత్తుతానంటే ఆట పైలమే అబ్బా నోట పైలమే అమ్మా మాట పైలమే అబ్బా. మొత్తానికి నీ రెండు వయసు ఎంత చెప్పు. కళ్ళకు ఖరీదు పట్టే. అయ్యో కలసంగా తర్వాత ముందు నీ రేట్ ఎంతో చెప్పు. నేను 3 తీసుకుంటా. 3 లక్షల? ఒరేయ్ నా దగ్గర పని చేసే సింగర్ 10 లక్షలు తీసుకుంటుందిరా. 10 లక్షలు ఎందుకు ట్యూన్ పోడరు. సరే ముందు మీ బేరా లాపండి, ముందు ట్యూన్ మీద ఫోకస్ చేయవా, ట్యూన్ మీద ఫోకస్ చేయి. సరే తప్పకుండా ట్యూన్ మీద ఫోకస్ చేస్తాను, కానీ దాని అంతకు ముందు ఈ నెక్స్ట్ ప్రోగ్రామ్ డాన్స్ ప్రోగ్రామ్ చూడండి. ఓకే పడాడు சொல்லுங்க. నెక్స్ట్ ఏనా కామెడీనా సార్? మన సినిమా తీమలై ఎప్పటి మినిమం బ్రమ్మి అయితేనే బాగుంటుంది సార్. ఓడు బ్రమ్మియా వామ, ఒక నాలుగు 2 లక్షలు చార్జ్ పడవానే, వేరే ఏమైనా పోడియా? లేదు సార్, ఈ క్యారెక్టర్ బ్రమ్మి చేస్తేనే పేరుతుంది సార్, థియేటర్ అంతా పద్దలు. హలో హైప్ వచ్చే పడం షేకింగ్ స్టార్ కీర్తి గారు పోతే బ్రహ్మి ఇదంతే ఆగడం సుల్టారియా. బ్రహ్మియే కావాలి నా మ్యూజిక్. సరే అది కూడా మ్యాంగో జ్యూస్ కదా. ఇప్పుడు నీకు సీన్ చెప్తా, దాన్ని నువ్వు 4 డిఫరెంట్ వేరియేషన్స్ లో యాక్ట్ చేస్తుంది. ఐ విల్ సెలెక్ట్ ద బెస్ట్ వన్ ఫర్ మై కాక్రోచ్. నీ పవర్ ఈస్ పవర్, నో పవర్ ఈస్ ఇమాజిన్ పవర్. ఓకే, పవర్ ఈస్ గెటింగ్ మ్యారీడ్. పవర్ ఈస్ క్రియేట్. సో నువ్వు ఆ పెళ్లి కాదు. సో దట్ షో మీ ఇన్ 4 డిఫరెంట్ వేరియేషన్స్. యూ మీన్ ఇన్ తెలుగు ఏఎన్ఆర్ కృష్ణ అని తమిళ అని శివాజీ కామెడీ పన్నా చూడు చూడు. పారు పారు
నా మధ్య ఉంట ప్రేమ మంచి మర్చిపోయేలా ఈ ముసలాడికి పెళ్లి చేసుకుంటావా? పరు పరు, నా ఉయిరోడు ఇరుకుర వరకు ఇది నడకాదు, నడకూడమాట. ఈ మైడియర్ పరు పోరా, పో, తాగి తాగి చచ్చిపో. సరే సెకండ్స్ డైరెక్టర్, ఇదే కామెడీయా? ఇక్కడ కామెడీ అది నాకు రాలేదు. என்னப்பா இப்ப இப்பயே இவ்வளவு டைம் எடுக்கிறானே, படத்துக்கு இவ்வளவு டைம் எடுப்பான்? மொத்தமா படம் எடுத்த மாதிரிதான் போ. మాట్లాడుతున్నాడు. ఇప్పటిదాకా ఏమన్నారు కృష్ణ, ఇప్పుడు ఎవడో? అయ్యో என்னடா ஸ்டேஜ் கேஜி உடைச்சு வச்சுட்டு போறடா, அப்புறம் கண்ணன் தான் கட்டின பாஸ் பணத்தை. அவன் பைத்தியக்காரன் என்று எழுதுங்கள் இவன் கல்லறையில், அவள் இரக்கம் இல்லாதவன் என்று எழுதுங்கள் இங்கே இவன் மெண்டல் என்று. பாரு my sweet little girl, I'll always love with you. ஆத்துல ரம்யா இருக்கும் போது குளத்தங்கரையில வந்து பார்வதியை தேறியேடா. ஹீரோ இப்பதான் டைலாக் பேசிருக்கேன். சூப்பர் சூப்பர் நெக்ஸ்ட் ஃபோர் தட் அடுத்தது யாரு? ஐயோ ஓ இஞ்சியாரா? இது வந்து தேவதாஸ் பார்வதி ஷூட்டிங். ஆயிரத்தி ஒருவர் இல்லையா? சரி போ தம்பி கணேஷ், அம்மு ரெடி ஆக்க சொல்லுங்க, ராமாவரத்தோட போ. பாய். ஏய் டைரக்டர், வீடியோட பாக చేస్తున్నాడరా, వాని మూవీలో బుక్ చేయి, అదన్నా చేయి. రమ్మి కాల్ షీట్స్ మనకి దొరికినట్టే పో. ఓకే, నీ మూవీ సూపర్ హిట్. సరే, யாரு பா ஹால் புக் பண்ணது? ஸ்டேஜ் ரெண்டு மூணு இடத்துல டேமேஜ் ஆயிருக்கு இப்போ. ஆதிங்க ஏமீரா, மியூசிக் ஹவ் இஸ் தி சிங்கிங்? ரொம்ப చాలా బాగుంది ట్యూన్, అసలు నేను కట్టినట్టే ఉంది. సరే
can we give another round of applause for the kids who sang? Yeah, I mean it's difficult to for it on an open stage like this with all the technical issues. Sare, good job guys. Sare director, next sangat enti ippudu dance master vidana time ki ostada mana cinema ki dance master ante నేషనల్ అవార్డు విన్నర్ రవిశంకర్ మాస్టర్ మనకి డేట్స్ ఇచ్చారు అంటే సార్ అంటే ఇక మనం సెట్స్ మీదకి వెళ్ళిపోయి సినిమా షూటింగ్ స్టార్ట్ చేయొచ్చు సార్. ఓ రియలీ సూపర్ యా సరే లెట్స్ సీ ద మాస్టర్. ఇదేనా మర్యాద? ఇండస్ట్రీలో పెద్దలకు మర్యాద ఎలా ఇవ్వాలి తెలుసా మీకు? ఇండస్ట్రీలో మర్యాద అంటే ఎలా ఇవ్వాలి తెలీదు. వణకం వణకం అంటారు. సరే మీకు తప్పిన నాకు తప్పిది అభిమానం అంటే ఎంత చెప్పినా వినట్ట మైక్ ఏంటిరా రే నాయన ఎవరికి ఒక మైక్ ఉంటే పడినా ఇట్లా ఒకటి పట్టుకుంటారా బాబు మీకు కూడా కంఫర్ట్ సరేనా? లేకపోతే గొప్ప మైకులో మాట్లాడలేక చూస్తాను. సార్ మీ డాన్స్ ఎస్ఎస్పి ట్యూన్స్ కలిస్తే మన షేకింగ్ స్టార్ సినిమా థియేటర్లు బద్దలైపోవాలి సార్. వీడా నేనే ఒరే మనీ మేకర్. నువ్వేనా ప్రొడ్యూసర్? అవును సార్. వీడు ప్రొడ్యూసర్ ఇట్లాంటి వాడు ప్రొడ్యూస్ చేస్తే పిచ్చి పిచ్చి కంతులన్నీ వేయించి డ్యాన్స్ అంటారండి. అయ్యో ఎదుగా వీడుట మ్యూజిక్ కారణమే వీడు మ్యూజిక్ వీడు మ్యూజిక్ చేస్తే ఆ ట్యూన్లన్నింటినీ కలిపి పట్టిన పాటలు అంటారు. ఇట్లాంటి మ్యూజిక్ చేసి ఇట్లాంటి పాటలు చేస్తే ఏం ఎట్లా బదలవుతాయిరా చెప్పు. ఇంతకీ నీ మ్యూజిక్ కరెక్ట్ అయిందేరా? నువ్వు ఎప్పుడు అక్కడ ఇక్కడ దొంగేసుకుంటావు తెలుసు నాకు. ఎప్పుడు అదే చేస్తాను. నేను అట్లాంటి ఉండి కాదు మాస్టారు, లిరిక్ తగ్గట్టు టోన్ యూ చేస్తుంటాడు చూలు చేస్తాడు. రే నువ్వు చేసే చూళ్ళన్నీ అండి బజార్లో అందరు చెప్పుకుంటున్నారు తెలుసా? కరెక్ట్ గా చెప్పారు సార్, మొత్తం కాపీ కొట్టాను. సరే ఇంతకీ ఈ సినిమాకి హీరో ఎవరు అబ్బాయి? ఇదిగో వీడే షేకింగ్ స్టార్. బదులు వచ్చారు బాబు. రే ఏమిటి అరవరా? సరే ఏమిటి వీడు కట్టిలాగా ఇట్లా నించున్నాడు? అయినా వీడు చూస్తున్న వీడి బాడీ మీద కాన్ఫిడెన్స్ రావట్లేదు. రాకూడలేదు సార్. కొంచెం నేను కొన్ని టిప్స్ ఇవ్వాలి వాడికి, అది తర్వాత. రే మనీ బ్యాగ్ నువ్వే కదా ప్రొడ్యూసర్? అవును సార్. మొన్న నేను రెమ్యూనరేషన్ గురించి ఫోన్ చేస్తుంటే ఏంటి అర్థం? సరే సరే నీకు లిరిక్ తగ్గట్టుగా డాన్స్ చేయడం వచ్చా? వచ్చు సార్. వచ్చా? కాదు సార్. వచ్చా రాదా? కాదు సార్. ఒరే మీరందరూ ఎక్కడికి వెళ్తాం? ఒరే నాయన నువ్వు ఇక్కడి నుంచో ఒరే టెక్నిక్ ఆ పాట మాలిపోయే పొద్దా నీకు తోటమెన్నడు చీకటాయలే. ఇది డాన్స్ కమిటీ
నువ్వు దీనికి కూడా నసికేవాడివి. సరే, నువ్వెట్లా ఎంత నుంచి నసుకుతున్నావు? ఇట్లా ఎన్ని నుంచి? నువ్వెవరు? ఫోకస్ సార్. అవును సార్. నువ్వే డైరెక్టర్? అవును సార్. నీవు అందరికి నేర్పేవాడివి కదా, నీకు ఇంతలు కదా బాడీ లాంగ్వేజ్. బాగుంది సార్ వాడికి బాడీ లాంగ్వేజ్. అరే బాబు టెక్నిక్ ఆ పాట పాడు ఒకసారి. వీడి జీవితం లేదు రాజశేఖర్ లాగా. అబ్బాయి ఈ పిచ్చిగతులు ఏంటి కాదురా, లిరిక్ సరేనా? లిరిక్ తగ్గట్టుగా ఎట్లా డాన్స్ చేయాలో నేను చేసి చూపిస్తాను, మీరందరూ నాతో కోరస్ చేయండి. సరే సరేనా? సరే సార్. ఒరే నువ్వు నుంచో అక్కడ, నువ్వు అక్కడ నుంచో. చూసారా ఇది ఇండియన్ సాంగ్స్ అయితే బాగానే ట్యూన్ వేస్తారు, మరి నేను వెస్ట్రన్ సాంగ్స్ కడతాను ట్యూన్, దానికి మీరు డాన్స్ కాంపోజ్ చేస్తారా? అవును, వీడు వెస్ట్రన్ కూడా కాపీ కొట్టాడు కదా. ఓకే, నాన్న తమిళ్ నీ తెలుగు సార్? నాన్న తమిళ్ నీ తెలుగు? నృత్యం ఎంత లాంగ్వేజ్? ఇంగ్లీష్ సార్? ఇల్ల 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 ఇల్లప్పా, నృత్యంకి లాంగ్వేజ్ ఇల్లప్పా. సరేనా? మీకు ఒక వెస్ట్రన్ ట్యూన్కి డాన్స్ టెస్ట్ చూపిస్తా, మీరు ప్రాక్టీస్ చేస్తుంటే ట్రై చేస్తాను సార్. కాపీ కొడతాను సార్. మళ్ళీ ఇప్పించండి. చూసావా ఇదేనా వెస్ట్రన్? కరెక్ట్ సార్. వెస్ట్రన్ అయినా ఒకటే, ఇండియన్ అయినా సరేనా? కరెక్ట్ సార్. సరే సార్, మీ డాన్స్ అంతా ఓకే, మరి మా స్టైలిష్ స్టార్ బాడీ లాంగ్వేజ్ గురించి ఏమంటారు సార్? స్టైలిష్ మరి బాడీ లేదు. మరి ముందుకు రాబాయి ముందుకు రా. కొంచెం రజనీ లాగా స్టిఫ్, వీడు అమ్మల్లాగా చిన్న ప్లస్. సరే, వీడికి కొన్ని టిప్స్ చెప్పాలరా, ఇలా చేయలేదు వీడు. అవును సార్, చాలా కష్టంగా ఉంది సార్. సరే ఒక్క నిమిషం నాకు టైం ఇవ్వండి, వాడిని ఇంకో రజనీ చేస్తాను. ఓ ఓకే. ఒరే నాయన వెనక్కి పో. దుమ్ము పడింది, లుక్కో చొక్కా మీద అటు ఇటు. తొందర నడు, తొందర నడు. ఒరే ఇంకా సన్నకి తొందరండి, పక్కన తిరిగిన ముందుకు రా. నించో నించో. ఏమైంది అక్కడ ఉంది కానీ కాదు బాగున్నాయి చెప్పు. ఎగురుతూ చెప్పరా, అడు తిరుగు. లక్కీకి ఒక బొమ్మ బోర్డు మీద, ఇది ఒక బొమ్మ. మళ్ళీ చూడు. ఇప్పుడు రే ప్యాంటు జారిపోతుంది, లాక్కోరా నాయన. ఇక మళ్ళీ లైఫ్లో ఇప్పుడే డాన్స్ చేస్తాను. వీడి బాడీ ఎదురా నాయన. కరెక్టే సార్. ఒరే టెక్నిక్ చూసారా, ఒక చిన్న టిప్ చేస్తే వీడికి షేకింగ్ తగ్గి దారిలో వచ్చాడు. షాక్ వచ్చేసిందేమో మాస్టర్. అవును కానీ ఈ సినిమాలో హీరోయిన్ ఎవరా బాబు? హీరోయినా సార్? ఏదో దీపికో నించుకోనేనా పడుకోనేనా? వీడికి ఇంకా సినిమా మొదలు అవ్వలేదు, నత్తి మాత్రం వచ్చేసింది. సరే బాబు, నీకు రేపు నేను హంగేరీలో 100 డాన్సర్లు వెనకబెట్టి ఎంత కొరియోగ్రఫీ సెట్ చేస్తే మొత్తం కారిపోతుందిరా బాబు. సరే
ఇంతకీ ఆ అన్నావు కదా వాయి ముడుగు ఓకే డబ్బు సంచి ఏదది డబ్బు సంచి సరే సార్ బాగా దండిగా డబ్బులు రెడీ చేసుకో నేను వస్తా సరేనా నువ్వు కూడా అన్ని పాటలు రెడీ చేసుకో చూళ్ళు నేను చూళ్ళు అంటే ఆటలు కదా మాస్టర్ ఎప్పుడు ప్రయత్నిస్తూనే ఉన్నాను ట్యూన్ల గురించి నువ్వు చేసావని తెలుసు పాటలు చేసుకో సరేగాని ఏంటన్నా ఇందాక నువ్వు సార్ మన షేకింగ్ స్టార్ డేట్స్ కాల్ షీట్స్ ఇచ్చేస్తే మన సెట్స్ మీదకి వెళ్ళిపోదాం సార్ ఖాళీ గుండవాడికి కాల్ షీట్ ఏంట్రా బాబు సరేగాని మీ తిప్పలేమో మీరు పడి ఆ ముహూర్త టైం మీద చెప్పండి రా నేను వచ్చేసి కొబ్బరికాయ కొడతా ఏమంటారు సరే సార్ ఓకే సార్ అలాగే మాస్టర్ బాయ్ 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 బాయ్